ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު މުހައްމަދު ޝިފާޒްގެ ގަރާރަށް ތާއީދުކުރާ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ހާއްސަކޮށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ގަރާރުގަ މިއޮތް 28 ސެޕްޓެމްބަރު 2023ގެ ކުރިން ފެންނަ ނުފެންނަ ވޯޓެއް ނެގުމަށް އެމްޑީޕީން އެއްބަސްވާނަމަ. އޭގެން ދޭހަވަނީ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އިތުބާރު ނުކުރާ ވަރު. އެއީ 30 ސެޕްޓެމްބަރުގެ ރިޔާސީ ވޯޓުގެ ކުރިން މިކަން ކުރިޔާ ނޫނީ އަޅުގަނޑުމެނެއް އެއްބަހެއް ނުވާނަމޭ، އަދި އެކަން ކުރަން އުޅޭނެ ކަމަކަށް ވެސް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިނގޭ، ވެރިކަމާ ހަވާލުވެ ވަޑައިގަތީ ވެސް އެމްޑީޕީއާ ވައުދުވެ ވަޑައިގެން ވަކި ހިސާބަކުން ނިޒާމީ ވޯޓެއް ދެއްވާނެ ކަމަށް. 5 އަހަރު ނިމިގެން ދިޔައީ އެކަމެއް ނުކުރެއްވި. މުއައްސިސް ހަސަން ލަތީފް ހެކިވަޑައިގަންނަވާނެ ކޮންގްރެސްއަށް ފަހު، މިދިޔަ އަހަރުގެ ކޮންގްރެސްއަށް ފަހު ނިޒާމީ ވޯޓަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރައްވާނަމޭ ވިދާޅުވެ، މަޝްވަރާ ފަށާފަ އެކަމެއް ވެސް ނުކުރެއްވި. ދެން މިހާރު އެ ވިދާޅުވަނީ، ވެރިކަމުގަ ހުންނަވާ މުޅި ދައުލަތް ބަނޑުއަޅާލާ، މުޅި މީޑިއާ އެއްކޮށް ބަނޑުއަޅާލާ، އެހެން ނަމަވެސް 40% ވެސް ނުލިބުނީމާ، ދެން އަލުން އަނބުރާ އެ ވަޑައިގަންނަވަނީ ރައީސް ނަޝީދުގެ އަރިހަށް. އެ ވިދާޅުވަނީ އަނެއްކާވެސް ތިމަންނާޔަށް ވެރިކަމުގަ ހުރެވޭނެ ގޮތެއް ހައްދަވާ ދެއްވާށޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ޖަވާބަކީ ހަމަ ފެށުނީއްސުރެ ވެސް އަޅުގަނޑުމެން ދައްކަމުން ދިޔަ ވާހަކަ، އަޅުގަނޑުމެން މި އުޅެނީ ނިޒާމީ ބަދަލަކަށޭ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ މި ނިޒާމީ ބަދަލު ދެން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ދެއްވާނެ ކަމަކަށް. އަޅުގަނޑުމެންނަށް އިނގޭ އެއްޗަކީ 30 ސެޕްޓެމްބަރުގެ ފަހަށް މިކަން ކުރަން އަޅުގަނޑުމެން އުޅެފިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު އެ ވޯޓަށް އެއްސެވި ކަމަށް ވިޔަސް އެ ފެއިލް ކޮށްލާވަރު ކުރައްވާނެ. އެކަން އިނގި ހުރެގެން ޝިއްޕެގެ ގަރާރުގަ މިއޮތީ 28 ސެޕްޓެމްބަރުގެ ކުރިން މި ނިޒާމީ ވޯޓަކަށް އަހަންޏާ އަހަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑަށް މިއަށް ތާއީދު ކުރެވެނީ. ޝިއްޕެ ގަރާރުގެ ދެވަނަ ނުކުތާގަ އެބަ ޕީޕީއެމްގެ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ އެ ވިދާޅުވެފަ އޮތީ ޕީޕީއެމް ޕީއެންސީގެ ވާހަކަހެން، ޕީޕީއެމް އެކަނި ވާހަކައެއް ނޫން. ދެން ޕީޕީއެމް ޕީއެންސީ ވެސް އަޅުގަނޑުމެންގެ ޝަރުތުތަކާ އެއްބަސްވެ ސޮއެ ކުރެވޭ ނަމަ، އަޅުގަނޑުމެން އެގޮތަކަށް ކުރިއަށް ދާން އަޅުގަނޑަށް ތާއީދު ކުރެވޭ. އަދި ދެ ޕާޓީން ވެސް އަޅުގަނޑުމެން ޝަރުތުތަކަށް އެއްބަސް ނުވެވޭ ނަމަ، އަޅުގަނޑުމެން އެއްވެސް ގޮތަކަށް ވަކި ގޮތަކަށް އަރާކަށް އަޅުގަނޑުމެންނެއް ނުޖެހޭ. މީ ރިޔާސީ ނިޒާމެއް. ރިޔާސީ ނިޒާމެއް މިވަގުތު މީ. އެހެންވީމާ، ކޮންމެހެން މި ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑުމެން ކަހަލަ ޕާޓީއެއް ކޮންމެހެން ވަކިކޮޅަކަށް އަރާކަށް ނުޖެހޭ. އެއީކީ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ގޮތުގަ ތިބެވޭނެ. މިވަގުތު ޑިމޮކްރެޓުންނަކީ، މި ޕާޓީއަކީ މުސްތަގްބަލް އެންމެ އުޖާލާ ޕާޓީ ކަމާ ދޭތެރޭގަ އެއްވެސް މީހެއްގެ ސުވާލެއް ނޫފެދޭ. ދެން ބާކީ އެތިބީ ކިތަންމެ ނަންބަރު ގިނަ ވިޔަސް ބާކީ އެތިބީ ޚަރާބުގެ މަގުން ދާ ޕާޓީތަކެއް. ޑިމޮކްރެޓުން މިއޮތީ ސާދާކޮށް އަދި މުސްތަގްބަލް އުޖާލާކޮށް. އަޅުގަނޑުމެންނަކީ މަސްތަކުގެ ތެރޭގަ ސިޔާސީ ޕާޓީއެއް ރެޖިސްޓަރކޮށް، 3 މަސްދުވަހުގެ ތެރޭގަ ރިޔާސީ އިންތިހާބުގަ މި ޕާޓީ ނިންމާ ގޮތަކަށް ކުރިމަގު، ދިވެހިރާއްޖޭގެ ރިޔާސީ އިންތިހާބުގެ ކުރިމަގު ބައްޓަން ވާނެ ވަރުގެ ޖާގަ ހޯދައިގެން ތިބި ޕާޓީއެއް އަޅުގަނޑުމެން މީ. އެވަރުގެ ވަރުގަދަ ޕާޓީއެއް. 2026ގެ މަޖްލިސް އިންތިހާބަށް ބަލާލިޔަސް އަދި އެއަށްވުރެން ދުރާލާ ބަލާލިޔަސް އަޅުގަނޑަށް ހީވަނީ ޑިމޮކްރެޓުން ހާސްވާކަށް ނުޖެހޭހެން. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ގޮތުގަ ތިބެވޭނެ. އަޅުގަނޑުމެންގެ ޝަރުތުތަކަށް ޖާގަ ހޯދައިގެން އަޅުގަނޑުމެން ޝަރުތުތަކެއް ހުށަހަޅައިގެން މިތިބީ. އެގޮތް ނުވާނަމަ އަޅުގަނޑުމެން އެއްވެސް އަތަކަށް އަރާކަށް ނުޖެހޭ. އެމީހަކަށް އިނގޭނީ އެމީހަކު ވޯޓުލާ ގޮތް. އެކަމް ސިޔާސީ ޕާޓީއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވަކި ގޮތެއް ނިންމާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން މި ވަކާލާތު ކުރާ ކަމުގަ އަޅުގަނޑުމެން ތިބެންވީ. އަޅުގަނޑަކަށް ކުޑަކޮށް ވެސް ސުވާލެއް ނޫފެދޭ. އިރާދަކުރެއްވިޔާ ވަރަށް ކައިރި މުސްތަގްބަލެއްގަ އަޅުގަނޑުމެންނަށް ބަރުލަމާނީ ނިޒާމް ވެސް ލިބޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Calm down, calm down. No, no, no.